ทักทายสบายดียามแลงๆ พี่น้อง มาครับผม กินข้าวนำกันแซ่บๆ มาว้ายที่ใดครับ ข้างนอกดูสิวะ มา ยังมันๆ วะ โอ้ย ยังไปยัง กินข้าวก่ำครับ มื้อนี้ข้าวก่ำ 10 บาท สองก้อน นี่ตำถั่วครับ ทอดปลา โอ้ย ยังไปเอาเนี่ยข้างนอก ทอดกุ้ง ไก่ ผักแม่ อยู่โต๊ะ ที่ใด เอามาครับผม แซ่บๆ นำกัน บ่แซ่บดอก แซ่บอยู่นั่นล่ะ เอาซอสมานำเด้อเฮ้ย ซอส ซอส ถั่วแหล่ ถั่วแหล่กับถั่วขาวปนกันครับ ในการ เผ็ดพี่น้อง เผ็ด เมื่อวานตำบักหุ่ง นี่ตำบักถั่วครับ กินอันนี้ ทอดปลา ตำใส่กับพวกพอดี ต้องกล้วยเหรอ พอดีครับ กล้วยเผ็ดขึ้น นี่ละ เกือบคืนเลยเนี่ย เพิ่นน่ะนัดกัน ใส่บักถั่วมั้ง นี่บอกเพิ่นนัดกันนึ่งข้าวสู่กันกินเนาะ เฮาบ่ฮู้เนาะ ลืมว่ะ กินอยู่สี่คนครับ เขาก็บอกอยู่ว่านึ่งข้าวหลาย กลางหาครับ แซ่บครับผม มาเด้อพี่น้อง มาเด้อ เอาเมียกูก็มีกินวะ แม่งนะ ไปก่อน เมียกู อีสาของอยู่ บุญมันปลาไหวเนาะ หรือปลาไหวเนี่ย มื้ออื่นบ่ ไม่ยังกินหรอ มื้ออื่น มา มา รถแห่ มาแม่ ข้าวก่ำ ข้าวก่ำ นี่มึงวะ นี่บ่ นี่มึง นี่ อ้าว คือใหญ่ เหนียว มันเหนียวแล้วมันแห้งดี ก็มันใหญ่ เออ มันเหนียว ดูมันเดียวก่อนตัวเจ้าของซื้อใหม่เนาะ ว่าจะทำมาหิวหรอครับ โครงไก่พี่น้อง ทอดโครงไก่ แล้วก็มีกินเยอะ เอา ห้าคนครับ มื้อนี้กินอยู่ห้าคนครับ เยอะ กินเยอะ เอาคลิปนี้ก็ฝากไว้ส่ำนี้เด้อครับผม สวัสดีครับ ขอบคุณหลายๆ ครับ ที่เข้ามาเบิ่งมาชม